안녕하세요. 안녕하세요. 오늘도 또 변함없이 노래까라 시리즈로 오늘은 인연 없는 그 사랑을 잊어 무방하려만은 이 가사를 가지고 오늘 배워보겠습니다. 이거는 58855 초장이 중장도 58855 종장은 58855 팔박이 한박 빠져요. 제가 먼저 한번 불러보고 할게요. 인연 없는 그 사랑을 잊어 무방하려만은 단정히 병이 되어 사두나니 간장이라 지금의 비우친들 무삼소용 이렇게 한 소절씩 끊어서 할게요. 인연 없는 여기까지 5박 시작 인연 없는 그렇죠. 인연 없는 한 번 더 시작 인연 없는 그 사랑을 그러니까 네 글자인데 8박을 만들어야 돼요. 그 사랑을 시작 그 사랑을 그렇죠. 그렇죠. 시김새로 박자를 맞춰주는 거니까 을 해서 을 여기에 들어가요. 한 번 더 해볼게요. 자 보세요. 그 사랑을 시작 그 사랑을 그렇지 이저 이저 무방 이저 무방 네 글자인데 이것도 8박을 만들어야 되기 때문에 이저 무방 이렇게 시작 이저 무방 그렇지 어에서 어어 여기에 시김새로 거기서 들어가요. 이저 무방 시작 이정후박 하련마 여기까지 오박이고 능 하련마는 시작 하련마는 그렇지 한 번 더 시작 하련마는 인연없는 그 사랑을 여기까지 오박팔박 시작 인연없는 그 사랑을 그렇지 이정후박 시작 이정후박 하련마는 하련마는 그렇지 던정의 여기 던정의 세 글자인데 오박 시작 던정의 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 그렇지 던정의 시작 던정의 병이 되어 시작 병이 병이 되어 시작 병이 되어 한 번 더 시작 병이 되어 같이 시작 병이 되어 그렇죠 사르나니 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 한 번 더 시작 사르나니 간장이라 간장이라 그렇죠 간장이라 오박 시작 간장이라 그렇지 지금의 오박 시작 지금의 니우 니우 친들 시작 니우 친들 니우 친들 네 글자인데 팔박을 만들어야 되니까 니우 에서 우 이렇게 해서 박자를 맞춰줘야 돼 니우 친들 그러니까 들 이렇게 되죠 니우 니우 친들 니우 친들 한 번 더 시작 니우 친들 그렇지 무삼 소용 무삼 소용 그렇죠 여기는 그러면 종장에서 팔박이 하나 빠졌어요 그러니까 니우 니우 친들 이렇게 올라가죠 지금의 니우 친들 이렇게 여기까지 시작 지금의 니우 친들 무삼 무삼 소용 무삼 무삼 소용 무삼 자 인연 없는 그 사랑을 여기까지 다시 한번 시작 인연 없는 그 사랑을 그렇지 이저 이저 무 방 하련 만은 이저 무삼 하연만은 근정이 병이 되여 근정이 병이 되여 근정이 병이 되여 근정이 병이 되여 사루 나니 간장 이다 시작 사루 나니 간장 이다 한 번 더 사루 나니 간장 이라 그렇지 지금의 니 우 우 우 우 우 우 우 우 시작 지금의 미우친들 한 번 더 시작 지금의 미우친들 무삼소용 시작 무삼소용 그러면 초장, 중장, 종장 나눠서 할게요 초장 588, 55박 중장도 588, 55박 종장에 가서 585, 55박 팔박이 하나 빠졌어요 인연 없는 그 사랑을 잊어 무방하렸만은 여기까지 인연 없는 그 사랑을 잊어 무방하렸만은 그렇죠 다시 한 번 인연 없는 시작 인연 없는 그 사랑을 잊어 무방하렸만은 등정이 병이 되어 사루나니 감장이라 등정이 병이 되어 사루나니 간장이라 한 번 더 시작 풍정이병이 되어 사루나니 간장이라 간장이라 지금의 미우친들 무삼소용 시작 지금의 미우친들 무삼소용 그렇죠 한 번 더 지금의 시작 지금의 비우친들 무삼소용 그러면 3사부터 연결해서 인연 없는 시작 인연 없는 그 사랑을 잊어 무방하렸만은 등정이 병이 되어 등정이 병이 되어 사루나니 삼성 삼성 미우친들 무한 기업 저 지금의 미우친들 무삼소용 네 이렇게 해서 인연 없는 그 사랑을 부르르르르르믄 이렇게 해서 인연 없는 그 사랑을 배워봤습니다. 수고 많으셨습니다. 수고 많으셨습니다.